เจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายการต้อนรับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมสาธุชน FC แฟนรายการทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ 104 ธรรมะคลายเครียด ตางยูทูบ ตางทีวีวัดฝายหิน และหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีเปื้อนๆ ทุกๆ ท่าน เข้ามาแล้วก็เมตตาได้กดแชร์บุญ แชร์เสียงธรรมนี้สู่เปื้อนๆ ในกลุ่มเฟซบุ๊กไลฟ์ของทุกท่านตวยเน่อ หนึ่งแชร์ หนึ่งบุญ จ้วยกั๋นเผยแผ่นำธรรมกำสอน รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษากำอู้กำจ๋ากำเตสน์แบบกำเมือง อันเป๋นเอกลักษณ์ของล้านนา อันเป๋นภาษาถิ่นกำเมือง ถ้าเฮาบ่อู้ เฮาบ่เตสน์ แล้วใผจะอู้ ใผจะเตสน์ ภาษาเป๋นสิ่งบ่งบอกเถิงรากเหง้าของเฮา จะไปลืมรากเหง้าของเฮา ฮักษากำอู้กำจ๋ากำเมืองของเฮา ดังตี้อาตมาภาพได้ฮักษา เปื้อหื้อสืบไปชั่วลูกชั่วหลานเฮาเน่อ ปะกั๋นวันนี้ อากาศสดชื่นแจ่มใสเย็นสบาย ใผยังบ่ลุกก็ลุกเน่อ 6 โมงป๋ายละ ตะคืนนี้ฟ้าฝนตกลงมา บางพื้นที่ก็คงจะหนัก บางพื้นที่ก็คงจะน้อย บางพื้นที่ก็มอกอ้อยสุยๆ แล้วแต่สภาพอากาศของแต่ละพื้นที่ ตี้ในวัง วัดวังสิงห์คำนี่ก็ตกหมอกม่วน ตกแบบสบายๆ บ่มีลม บ่มีหยังมา อากาศก็เย็นสบาย ชะล้างฝุ่นละอองลงไปพ่อง ถ้าเป๋นจาอี้ก็ หมอกควันก็คงจะคลี่คลายไปในตางตี้ดี สุขภาพจิต สุขภาพกายก็คงจะดีขึ้น ด้วยความเป๋นห่วงก็ญาติโยมศรัทธาเฮาเน่อ โดยเฉพาะช่วงนี้ก็จะเข้าสู่ เปิ้นฮ้องว่าหน้าฮ้อน เดือน 7 เดือน 8 เข้ามานี่ เดือน 6 แฮมมาละ เดือน 7 จะออก เดือน 7 เดือน 8 นี่จะเป๋นหน้าร้อนหรือหน้าฮ้อน แล้วก็ในช่วงของปี๋ใหม่นี้ มันตึงมีกู้ปี๋ แต่จะนักจะน้อย แล้วแต่หำกำ อะหยังตุ๊ลุง นั่นก็คือลมนะ ลมใหญ่ลมหลวง เพราะว่าลมมันจะเปลี่ยนทิศเปลี่ยนทางของเปิ้น ก็ต้นไม้ต้นตอกกาตี้มันงำบ้านงำจอง ก็สะสางตัดแต่งไปเหียเน่อ อันไหนตี้มันจะอันตราย ก็ซ่อมก็แป๋งกั๋นไปเหีย เปื้อป้องกั๋นแต่เบื้องต้น โดยความเป๋นห่วงจากตุ๊ลุงในวังเน่อ เอา ก่อนตี้จะได้ตั๊กได้ตาย ปี้น้องญาติโยมศรัทธา วันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็ฮู้สึกว่าจะหนาแน่นขึ้นเรื่อยๆ เพิ่มขึ้นเรื่อยๆ ตรงกันข้ามตางสถานีวิทยุก็ลดลงไปเรื่อยๆ ตุ๊ลุงฮู้ได้ไงว่ามันลดลง สังเกตเพราะเวลาเปิดหน้าไมค์ไม่มีใครโทรหาตุ๊ลุงเลย ตางสถานี แต่ตางหน้าจอนี่จะเพิ่มขึ้น คอมเมนต์กั๋นไป ก็ขอบคุณทุกท่านตวย เอาละ บ่หื้อเสียเวลา แต่ว่าก็บ่ได้ฟังสักกำ วันนี้มาฟังกั๋นต่อ เตโจ ญาโม ต๋อนตี้ 6 ตี้ 7 ละ ในต๋อนตี้แล้ว ลำดับลำดามาเถิงอย่างตี้ญาโมไปหาเตโจ ผู้เป๋นสหาย เป๋นเสี่ยวแก้ว เป๋นมิตรฮัก เป๋นมิตรฮักกั๋นแต๊ เป๋นเปื้อนฮักกั๋นแต๊ เพราะตึงกู้อาณัติสัญญา มีหยังก็จะจ้วยกั๋น มีหยังก็จะอุดหนุนกั๋น ใผได้ดีเหลือกั๋นก็สงเคราะห์อนุเคราะห์จ้วยกั๋น ตางญาโมก็ไปหาเตโจ เตโจหันญาโมไปหาก็ดีใจ๋ ญาโมก็ไปเล่าเรื่องราวต่างๆ ตี้เตโจแนะนำหื้อไป ตั้งแต่ไปหาป๋า ไปหาหนอง ตั้งแต่เข้าป่า ไปปบไปปะฝูงไก่ป่า ไปปบไปปะฝูงงัวควายป่า ก็ปฏิบัติ แต่ว่าสี่ภริยาคือมัลลิกา ไม่ปฏิบัติต๋าม สุดท้ายล้มเหลว ก็เลยนำเอาเรื่องนี้ไปอู้ไปจ๋าหื้อกับเตโจ เตโจก็อินดู ก็เลยมอบสตางค์หื้อเนาะ สตางค์หรือเงินคำเนี่ย เอาไปไว้ หื้อเอาไว้ซื้อกิ๋น เอาไว้ใจ๊ไว้จ่ายในครัวเฮือนเน่อ ยโมก็ดีใจ๋ตี้เสี่ยวยังอินดู ก็ฟั่งปิ๊กบ้านเอาสตางค์นั้นไปหื้อมัลลิกา บอกว่าเอาไว้ใส่หม้อใส่ไหไว้ดีๆ มัดดีๆ เน่อ โอ้ ยังบ่ตันได้ไปจับไปจ่ายไปกาดเตื้อ เมื่อเจ๊ากำลังจะไปจ่ายกาดไปซื้อข้าวซื้อน้ำซื้อของกิ๋น ไปเปิดผ่อหม้อเป่าหกหลก ไม่มีอะไรเลย ก็ตกใจ๋ จากนั้นก็เลยไปบอกหื้อกับเตโจ ยโมก็ปิ๊กบอกเตโจว่า โอ้ เสี่ยวเหย บ่ได้กิ๋นหยังสักอย่าง สตางค์ตี้เสี่ยวหื้อไปน่ะ ก็เอาไปเก็บไว้น่ะ พอเมื่อเจ๊ามา มัลลิกาจะไปซื้อของซื้อข้าวซื้อหยังมากิ๋น มีสักบาท ตางเตโจก็เลยเอาไปใหม่ เอาไปใหม่ แล้วก็เอาไปใส่หม้อมัดปากหม้อหื้อดี แล้วก็แต่งนอนเฝ้าเน่อ เฝ้าแต่จะไปฮับ ลองสังเกตผ่อลอ มันจะมีใผมาเอา ถ้าใผมาลักเอาต๋อนนี้ก็แสดงว่าคราวก่อนก็ตั๋วเนี้ย คนเนี้ยลักไป ยโมก็ปฏิบัติต๋าม เอาสตางค์แหมรอบเนี่ย เอามาปิ๊กมาหื้อ แล้วก็นอนผกนอนผ่อ โอ้ ปรากฏว่ายามค่ำยามคืนมา สตางค์ล่องลอยออกจากหม้อปิ๊กไปบ้านเตโจปู้น เข้า เนี่ยจะใด ก็เลยแหมเจ๊ามาก็ฟั่งไปหาบ้านเตโจ ไปบอกหื้อเตโจ เตโจก็หื้อจั๋นตาไปนับผ่อลอ สตางค์เฮามีเต้าเก่าก่อ เพราะเปิ้นจะฮู้ลอ อย่างเฮา เฮาก็ฮู้ว่าสตางค์เอาใส่บ้านนี้บ้านเต้าใดเต้าใดเปิ้นจะฮู้ นอกจากมันเศษไปหยัง มันก็จะแตกต่างไปสักหน่อย จั๋นตาก็ไปนับ ปรากฏว่ามีครบถ้วน ไม่ขาด ก็เลยฮู้ว่า โอ้ มันเป๋นจานี้ลู สูเขาเดือดร้อนกั๋น บ่นับบ่ถือกั๋นลูนี่ เงินคำก็อยู่ตวยบ่ได้ มันฮ้อน มันไหม้เน่อ เนี่ย อันเนี้ยญาติโยมตังหลาย ตุ๊ลุงได้บอกไปแต่ต้น ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต ผู้ฮู้ตังหลายก็ได้เตือนมาอยู่เสมอว่า ก๋านครองบ้านครองเรือน ก๋านอยู่ฮ่วมกั๋นฉันผัวเมีย ฉันสามีภรรยา ต่างก็จะต้องหื้อเกียรติซึ่งกั๋นและกั๋น หื้อความเคารพนับถือซึ่งกั๋นและกั๋น ผัวก็ต้องเคารพนับถือเมีย เมียก็ต้องเคารพนับถือผัว หื้อเกียรติซึ่งกั๋นและกั๋น มีอันใดก็ปรึกษาหารือกั๋น จะไปใจ๊อารมณ์ตั๋วเก่า บางครั้งผัวอาจจะผิดจะพลาดจะพลั้งเผลอ เมียก็ควรตี้จะแนะนำเป๋นก๋ำลังใจ๋ และตี้สำคัญด้วยกั๋น อู้กั๋นด้วยเหตุด้วยผล อย่าไปใจ๊อารมณ์เข้าอู้กั๋น นอนเมื่อคืนก็อู้กั๋นไป โอ้ ป้อมันไปเยียะก๋านเป๋นจาใดพ่อง เหนื่อยก่อ เจ้านายสวกก่อ งานแต่ละวันเป๋นจาใดพ่อง หรือถ้าเป๋นเยียะก๋านเหมือนกั๋นก็ถามกั๋นไป อู้กั๋นไป โอ้ เฮาควรจะปรับอันนั้นเนาะ เฮาควรจะแต่งอันนี้เนาะ บ่ใจ้เบนหลังต่ำกั๋น อู้กั๋นก็บ่ม่วน แล้วก็ด่านต่อไปคือหยัง ปู๊น ไปหาหมอดู ไปหาหมอเดา โดยเฉพาะตางฝ่ายแม่ญิงนี่จะนักกว่าป้อจาย มีอยู่ในครอบครัวหน้อยไปละ แต่ขันตั้งหื้อเปิ้น ไปถาม ทำเสน่ห์ ทำอันนั้น บ่ต้องไปทำอะหยังสักอย่างเน่อ ด้วยความ เป๋นห่วงตุ๊ลุงเตื๋อน ต้องไปเสริมเนี่ย เสริมตี้ตั๋วเอง ก๋ายวาจ๋าใจ๋ อู้ม่วนจ๋าหวาน เอาอกเอาใจ๋กั๋นนะ บ่ต้องเอาความลับของเฮาไปเปิดหื้อเปิ้น หมอดูก็บ่ใจ้มานอนตวยเฮาลูก บ่ใจ้มาอยู่ตวยเฮาลูก ดูตั๋วเก่า ต่างคนต่างดูกั๋นนั้นละ ปรับปรุงตั๋วเก่านั้นละ ดีตี้สุด อันนี้มีอย่างน้อยไปถาม โอ้ แฟนข้าเจ้าจะเป๋นจาใดหา บ่าเดี่ยวนั้นมันนอกใจ๋นะ เฮาก็ต้องผ่อตั๋วเก่าเฮาก่อนว่าเฮาดีก่อ ปฏิบัติหน้าตี้ของเฮาดีก่อ เอาใจ๋ดีก่อ มันจะต้องมีอย่างสักอย่างตี้ว่าหื้อป้อจายเถิงมีอันเปลี่ยนแปลง หรือตรงกั๋นข้าม ถ้ามีอย่างพ่องกับแม่ญิงอาจจะเปลี่ยนแปลง มันต้องมี อันนี้ไปบอกหมอ ถ้าลองหมอดูเปิ้นว่า โอ้ แฟนน้อง แฟนปี้ มีกิ๊ก มีก๊อก มีนั่น มีนี่นะ ทั้งๆ ตี้เปิ้นก็บ่ฮู้นะ เปิ้นก็เดาไป ปิ๊กบ้านซ้ำจะหนักกว่าเก่า เพราะฉะนั้นหมอดูตี้ดีตี้สุดก็คือตั๋วเก่า ตั๋วเฮานี่แหละ เฮายังดูตั๋วเก่าเฮาบ่ออก ไปบอกหื้อเปิ้นมาดูหื้อมันซ้ำหายเน่อ อันนี้ฝากไว้กับญาติโยมตังหลาย มาฟังกั๋นต่อเรื่องของเตโจ ยาโม จะเป๋นจาใด เจิญสาธุชนญาติโยมเน่อ ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก็ดี ตางบ้านก็ฟังเสียงกั๋นไป วันนี้เสียงอาจจะกระแอมกระไอ ผดจดออกไป ก็ขอสุมาอภัยตวยเน่อ อากาศมันเปลี่ยน อาจจะแฮมพ่องกระแอมกระไอไป สุมาอภัยกับทุกท่านมา ณ โอกาสนี้ตวย ตางหน้าจอมีอันใดจะติชมรายการจาใด หื้อก๋ำลังใจ๋จาใดก็คอมเมนต์ลงไปได้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นเข้าสู่ฟังธรรมเตโจ ยาโม ลำดับนำมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋ ถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นยาโมฮับเอาเงินมาแล้ว ก็เอามาใส่หม้อคาดไว้เหมือนดังเก่าเดิม อ่อนก๋างคืนนอนพกผ่อจักหื้อหัน แจ้งต่อต๋ามันยินอัศจรรย์หลายหลาก หันแล้วหากตกใจ๋ วันนี้เป๋นวันใจ๋ยะแสง เดือนเป่งแจ้งใสส่องผับทั่วห้องในเฮือน พระจันทร์เดือนแจ้งส่องหันจุห้องผับ เส้นหญ้าแจ้งวัดกว่าดงไพร ส่วนเงินใส 50 บาทเหมือนได้มี จิตใจ๋ลงจากเฮือนไปละโลดละลวาดดังปวกมดขนครัว ยาโมฮ้อนตกใจ๋กลัวสั่น ถ้าถามว่าบาปอันใด มาแสงใส่ขับไล่ยังเงินบาทไตคำค่า ไหลลงมาสู่ลุ่ม กลับคืนไปสู่คุ้มเศรษฐีเตโจ จิตใจ๋เมามัวจ้องจ้อง จักออกปากฮ้องก็เข่งขาม เหตุเป๋นยามเดิกดื่น กลัวคนนอนตื่นใส่หญ้า จึงลุกออกมา อยู่ฮิมฮั้วบ้านอกสถานไหวหวั่น เสียงไก่ขันเลยมาไกลรุ่งเถิง ยามคนลุกมานึ่งข้าว ยามนั้นเตโจ เศรษฐีเก่าตื่นใส่หญ้าลุก ขึ้นมานั่งอยู่ ญาโมจึงเข้าไปฟู่เจียรจา ว่าเงินคำข้าบาทใด อันเสี่ยวหื้อไว้วันว่า บ่มีโจ๋รมาลักหย่อง บ่มีใผมาป๋องลักเอา เงินคำเฮาบ่หนีไปไหน หากไหลปิ๊กขึ้นมาสู่บ้านเสี่ยวนี้ ข้าจึงตวยต๋ามมาตี้นี้ ตราบแจ้งรุ่งเลยมากั๋น เสี่ยวยังสังกาจุง ก็จุงนับเงินเสี่ยวดูเต๊อะ ก็หากจักฮู้หันแจ้งดีหลี ขณะยามนั้นเตโจไปจัดนับดูเงิน ก็หันมีเต้าเก่า จึงกล่าวแก่ญาโมว่า ดูราเสี่ยว บัดเดี่ยวเดี๋ยวนี้ข้าก็ฮู้หัน เงินนั้นยังมีเหมือนเก่า เสี่ยวอย่าบอกเล่าแก่ใผเน่อ วันพูกนี้กิ๋นงายแต่เจ๊า เสี่ยวจุ่งเข้ามาหา จวนเอานางมาริกาเมียแห่งเสี่ยว จักหื้อขึ้นต้นปูหมากเกี้ยวแล้วเอาไป แลกข้าวเขากิ๋น ญาโมได้ยินเสี่ยวบอก จึงปิ๊กปอกคืนเฮือนต๋น บอกแต่แก่ต๋ามนมาริกา คืนนั้นแจ้งมาเถิงขวาย เอากั๋นกิ๋นงายยามข้าวอิ่มแล้วเล่า ก็หาบบุงไปเอากั๋นขึ้นปู ตี้บ้านเตโจเศรษฐีเจ้า เปื้อแลกเอาข้าวและของกิ๋น ว่าญาโมปี้จักปืนเปียงคืนมาริกา นางอยู่ลุ่มปื๊นจุ่งเก็บใบปู มาริกาเล็งดูดาเปียดซ้า ส่วนญาโมอยู่ท่ากองตาง กั๋นไปเถิงก๋างข่วงบ้านเตโจ จึงตานบอกสหายว่า ขึ้นเอาหลายๆ เต๊อะเสี่ยว กั๋นสองมือเหนี่ยวตี๋นอย่าจับ กั๋นสองตี๋นจับมืออย่าเกาะเหนี่ยว รีบขึ้นเอาเต๊อะเสี่ยว อย่าหื้อเหลือค้างสักใบ ในขณะยามนั้น ญาโมก็กระตำต๋ามกำบอกเสี่ยว เอาสองมือเกาะเหนี่ยวแล้วป่อยตี๋นแขวน ก็มาทะลงตุ๊กข์แสนลำบาก บ่จ้างออกสันใด กั๋นเอาสองมือไขว่กวัดแกว่ง แล้วเอาสองขาแข้งเกาะผัน สองตี๋นยันก็ยังขึ้นปูบ่ได้ จักดานั่งไห้อยู่บนดิน เหตุว่าปิ่นเปียงขึ้นบ่ได้ เตโจได้หันสันนั้นจึงฮ้องบอกหื้อสหาย ว่าจุ่งขึ้นเถิงป๋ายเน่อเสี่ยว เอามือเบื้องซ้ายเกี่ยวเกาะเหนี่ยว มือเบื้องขวาเก็บเกี่ยวบิดเอา ใบปูงามเหล่ายิ่งล้ำ เก็บหื้อเสี้ยงซ้ำใบงาม ในกาละนั้นญาโม เหื่อใคร่หนัวถังย้อย ไหลเป๋นถอยเป๋นสาย ปูนดีใคร่ไห้ก็ฮ้องบ่ได้ ยินยากแต๊ใบนักหนา จึงจ๋าบอกกล่าวว่า เตโจเจ้าเหย เจ้าเสี่ยวสุดวิสัยแต๊ใส ข้าขึ้นบ่ได้แลเสี่ยวเหย ตี้นานาเลย เตโจยะนิมตั๋วบอกเล่า ว่าคนเฒ่าเก่าโบราณเล่าไขขานบอกกล่าวว่าผัวและเมียเจ้าสองข้าง อุปมาดั่งตี๋นและมือ จ้วยกั๋นยบหือเกาะเหนี่ยว จ้วยกั๋นเกี่ยวกระตำก๋าน จ้วยกั๋นสร้างสมปานสืบต่อ จึงหาสมบัติได้หม้อเหมือนใจ๋ ผัวว่ากำใดเมียต๋ามดั่งอั้น เป๋นหลืบจั้นต๋ามราย เอากั๋นขงขวายแต่งสร้างสามัคคี อย่าร้างเสียกั๋น กั๋นผัวเป๋นมือ หื้อเมียเป๋นตี๋น ยามเมื่อเมียเป๋นมือ ก็หื้อผัวเป๋นตี๋น จ้วยกั๋นปีนเปียงขึ้นจากลุ่มปื๊นเถิงบน ตี้สุดป๋ายเปียบเหมือนขี่เฮือไฟข้ามแม่น้ำกว้าง ไก๋สุดเจ๊น ไก๋สุดเจ๊นอ่างต๋าผ่อ กั๋นบ่จ้วยกั๋นถ่อ จ้วยกั๋นไฟ จักบ่สมหมายเถิงฝั่งกำนา มานั่งอยู่ท่าในเฮือ แม่นกำลำเหลือเล็กน้อย จุ่งอดอยู่ก้อยบรรเตา คนโบราณเก่าว่าไว้ ก็หากมาได้แก่ยาโม เมียมันหนัวฟังห้าว บ่ฟังกำกล่าวแห่งผัว มีเงินและคำเปียงหัว ก็หมดเสี้ยง บ่อยู่เลี้ยงเกาะกุม หนีละตุ่มกว่าจ่อย เพราะนางนาฏน้อยต๋นเมีย มาต๋าเพียจมสาม บ่เกรงขามต๋นผัว ในยะนึ่งแม่นผัวบ่ฟังกำเมีย มีเข้าของเต๋มเยีย ก็หมดเสี้ยงตังหมากเมียงปูยา เงินคำขาก็หาบ่ได้ ตุ๊กข์ยากไร้เถิงตั๋ว ผัวฟังกำสนสอด นางเมียก็จ้างเสีย ปี้น้องฟังกำคนมาจ๋าส่อฟ้อง จ้างเสียเปื้อนบ้านและมิตรสหาย ในยะนึ่งจุ่งฟังกำดีและกำเสีย ต่างบ่ดีอันเมียมาว่า เมียห้ามก็อย่าผิดใจ๋ ควรดีฟังไปก่อน ก่อยลดหย่อนตั๋วเอง อย่าได้เป๋นนักเลงแต่งตังนกและโจรไก่ อย่าได้ใฝ่ไปสูบฝิ่นและดูดกัญชา ยาม้า ยาบ้า ดื่มสุราน้ำเหล้า อย่ามัวเมา ลักเอาของตาน อย่าสอดดันก๋านพนัน อย่าใจ๋ผันเล่นจู๊ แอ่วจอบสู่นอกใจ๋ผัวและเมีย ยามเมื่อเมียมา ยามเมื่อเมียมาสนส่อฟ้อง อย่าได้หม่นหมองใน จุ่งอดฟังไปหื้อถี่แต๊ หื้อฮู้แน่เป๋นจริง คนใจ๊ญิงเตียนย่อมเสียฮู้ พ่องจ้างแคดอู้แป๋งกำ ผิวคนขาวดำหันถี่ บ่ฮู้แห่งตี้ในอกในใจ๋ น้ำวังใสเลิกก็ยังตึกตึก น้ำวังใสเลิกก็ยังตึก ตึก น้ำเจี้ยวเลิกก็ยังเถิงทราย คนญิงจาย จะลวกจะง่าวก็หื้อง่าวปานกลาง อย่าเจื้อใจ๋จาง อย่าวางใจ๋คน มักจ้างป่าโจ๋รใจ๋เฮา อย่าแป๋งหูเบาใจ๋ง่ายแต๊เน่อเสี่ยวเหยแลนา ว่าอั้น ยามนั้นเตโจเศรษฐี ก็หื้อคนในเฮือนแห่งต๋น มาคืนบิดเอาใบปูมอบหื้อนางมาริกาแม่เสี่ยว อันมาสู่บ้านเฮือนต๋น ว่าดูราแม่เสี่ยว ได้มาแอ่วบ้านข้า บ่มีน้ำก๊าของใค่ ขอปันใบปูบ่ได้ บ่เอาก๊า ต๋ามใจ๋แม่เสี่ยวว่า จักเอาไปแลกซื้อขาย สุดแล้วแต่หัวใจ๋แม่เสี่ยวเต๊อะ ในวันนี้ข้าจักขออนุญาตเอายาโมเสี่ยวไปโตย จักปาเอาไปกิ๋นแขกแก้ว กั๋นว่าเสร็จแล้ว ก็จักเอาป้อเสี่ยวแก้วไปส่งเถิงบ้านเฮือนแลนา ว่าอั้นก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจยาโมก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องเตโจยาโม ก็ลำดับมาเถิงต๋อนตี้ 6 ต๋อนตี้ 7 นะ ซึ่งในต๋อนนี้ได้กล่าวเถิงระหว่างตี้ยาโม หลังจากตี้ได้ฮับสตางค์ แล้วก็เอาปิ๊กไปบ้านครั้งตี้สอง ต๋ามตี้เตโจได้บอกไว้ พกผ่อ ปรากฏว่า ยามเดิ็กค่อนแจ้งน่ะ สตางค์ออกจากปากหม้อลอยล่องไป ยาโมก็เลาะตวยไป โอ้ จะฮ้องเน่อก็กั๋วเปิ้นจะสะดุ้งจะตื่นกั๋น เสียงไก่ขันเจ๊า ตวยไปเลาะมันจะไปตี้ไหน สตางค์ก็ลอยตุ๊ป่องตุ๊ป่องไปอยู่ในหม้อ ไปอยู่ในหีบในหม้อ บ้านของเตโจตี้เดิม พอแจ้งมายาโมก็ไปบอก เตโจก็นับผ่อถูกต้องครบถ้วนอย่างตี้ได้บอกไปแต่ต้น ตางเตโจก็เลยบอกหื้อยาโมว่า เอาอี้ วันพูกมาบ้านข้านี่เน่อ ปากั๋นมา จวนมาริกาเมียสูเมียเสี่ยวมาตวย มาคืนปูนี่เน่อ คืนปู ปูหรือพลูน่ะ ตี้เปิ้นเอาเคี้ยวกับหมากนั่นน่ะ ใบพลู กำเมืองฮ้องใบปู ไปคืนปู ปูแต่ก่อนเนี่ยเปิ้นจะปลูกขึ้นต้นหมากต้นไม้ ก็ยาโมก็ไปบอกหื้อมาริกาต๋ามนั้น พอเถิงเวลาก็ปากั๋นมาแต่เจ๊า เตโจก็หื้อข้าวหื้อน้ำกิ๋น กิ๋นแล้วก็บอก ปุ้นเน่อ ต้นปู สวนปู ไม่ปุ้น ขึ้นเอาเต๊อะ ต๋ามสบาย จะเอานักเอาน้อยก็ต๋ามใจ๋เต๊อะ แต่ว่าเวลาต๋อนขึ้นปูเน่อ หื้อเสี่ยวขึ้นต้นปู ถ้าเสี่ยวเอามือกอดตังบน ตี๋นเสี่ยวก็ต้องปล่อยเน่อ ห้ามเอาตี๋นตะปบ กำไทยฮ้องตะปบ กำเมืองฮ้องตี๋นกอบ ถ้าเอาตี๋นกอบขึ้นไป ตังมือก็ห้ามเอากอด ปล่อยมือ มันจะไปได้บ่นี้ งืดเนาะ แต่ว่าเปิ้นบอกหื้ออี้ก็ต้องเยียะต๋ามนั้น มาริกาก็นั่งท่าจะเก็บใบปู ยาโมก็ขึ้นต๋ามตี้เตโจบอก เวลาเอามือเกาะ ตี๋นบ่เกาะ เวลาเอาตี๋นเกาะ มือบ่เกาะ เยียะจาใดก็ขึ้นบ่ได้ นั่งไห้ เสี่ยวเหย ข้าเยียะบ่ได้เฮ้ย จะเยียะจาใดขึ้นนี่ มันขึ้นบ่ได้ ได้ทีต๋อนนี้ เตโจก็เลยสอนเลยบอกหื้อยาโมว่า เนี่ย เสี่ยวเหย เปรียบเสมือนผัวเมียอยู่ตวยกั๋น ถ้าบ่จ้วยกั๋นน่ะ เตื้อมบ่จ้วยกั๋น ตุ้มบ่จ้วยกั๋น ดัน 10 10 ปี๋ 10 แล้งมันก็บ่รวย ลองผ่อลอง อันเนี้ยเปรียบเทียบสมมุติอย่างเสี่ยวขึ้นน่ะ แล้วเสี่ยวบ่เอาก้ามือเกาะตังบน ตี๋นเสี่ยวบ่เกาะมันก็บ่ได้ เอาก้าตี๋นเกาะมือบ่ก๋ำมันก็บ่ได้ เพราะฉะนั้นเป๋นผัวเป๋นเมียจะต้องจ้วยกั๋น จ้วยกั๋นเตื่อม จ้วยกั๋นตุ้ม จ้วยกั๋นฮิ จ้วยกั๋นหา อันนี้คือข้อคิดนะ ญาติโยมตังหลาย อย่างปัจจุบันเนี่ย ฮิหาบ่ได้แล้วก็ต้องแบ่งเป๋นส่วนเป๋นส่วน ใจ๊จ่ายในสิ่งตี้เป๋นประโยชน์นะ แบ่งกิ๋นแบ่งตาน อย่างตี้เปิ้นบอกแบ่งเป๋นส่วนเป๋นส่วน อันนึ่งเอาขว้างลงเหว เอาใจ๊หนี้เก่าเหล่าเนี้ย ตี้เกยเล่าหื้อฟังนะ แต่ถ้าหาสตางค์ได้วัน อย่างเดี๋ยวนี้ก้าแรงวันเต้าใด 300 500 จ่ายหื้อวัน 600 วันปัน มันก็ไปรวยจะใด อันนี้เป๋นข้อคิดเตือนจิตเตือนใจ๋เน่อ ครอบครัวใดถ้าใจ๊ปฏิบัติ จ้วยกั๋นอุปัฏฐากอุปถัมภ์กั๋น เอาใจ๋กั๋น ปี้ฮู้สองน้องฮู้นึ่ง เมียมาเล่าหยังหื้อฟังก็จะไปฟั่งเดือด ฟังก่อน แล้วก็ก้อยมาคิดพิจารณาดู ผัวบอกหยังก็จะไปฟั่งด่าเตื้อ ฟังก่อน ปี้น้องจาวบ้านเปิ้นว่าหยังก็จะไปฟั่งเจื้อ เปิ้นว่าหยังก็ ต๋าสิบ อย่างนั้นลืมไปละ สิบต๋า บ่เต้าต๋าฮู้ต๋าหัน ถ้าเฮาฮู้เฮาหันกับต๋า ก็ก้อยว่ากั๋น อันนี้ก็ฝากไว้กับทุกท่านเนาะ ก้อยติดต๋ามฟังกั๋นไปเน่อ ค้างแหมหลายต๋อนอยู่ ฟังแล้วได้สาระได้ข้อคิด ญาติโยมก็ม่วนตวยนะ ก็ป๋งวางไว้เต้าอี้ก่อนเนาะ จะได้เหลือเวลาแถมน้อยเดียว เดี๋ยวจะได้ไปตั๊กไปต่อไปตวยปี้น้องศรัทธา ตางหน้าจอตวย ตางบ้านตางจองตวย เดี๋ยวเช็คผ่อก่อนเน่อ ก็เดี๋ยวอันจะบ่ได้ บ่เปิดแล้วก็ว่าเปิ้นบ่โทรนะ เช็คดูความพร้อมเรียบร้อย จะไปฟั่งโทรเน่อ ก่อนตี้จะอู้จ๋าตั๊กตายก็ขออนุโมทนาขอบคุณญาติโยมศรัทธาเน่อ ตี้ได้เข้ามาร่วม ใก้ปี๋ใหม่ ปู๋จากั๋นเตสน์ ปู๋จาตึงกั๋นเตสน์กั๋นธรรม ปู๋จาตึงไม้ก๊ำ ปู๋จาตึงทราย ก็ขอบคุณตวย มีผู้ตี้บริจาคเป๋นเจ้าภาพไม้ก๊ำเพิ่มเติม ขอบคุณคุณโยมสุรัตน์ เสาคำ หรือโยมตู่ วิเวกวนาราม หนึ่งเล่ม โยมแม่จันดี ชัยแสง บ้านไทยสมุทร ร่วมเป๋นเจ้าภาพไม้ก๊ำสามเล่ม ฮอมทรายแหม 500 รวมเป๋นเงิน 2,000 บาท โยมแม่ยอดเรือนช่างขาย ฮอมทราย 100 โยมแม่ทัศนี กุลจิต ฮอมทราย 100 ป้ออรุณ แม่สุวรส ใจโต สายบุญของแม่ครูเหรียญทองจันที ร่วมทำบุญปู๋จาไม้ก๊ำหนึ่งเล่ม ทราย 100 โยมไพรวรรณ อินตวร นางสาวจิรพันธ์ ลวน เด็กหญิงภัทรวดี อินตวร หนึ่งเล่ม โยมแม่สุทิน ลวน นางสาวจิราพร ลวน หนึ่งเล่ม แม่ครูเหรียญทองจันที หนึ่งเล่ม ทราย 500 โยมอนันต์ โยมสุรางค์ มาสา เจ้าจ๊างสันก๋ำแปง หนึ่งเล่ม แล้วก็แม่บัวนำ จันทร์แก้ว เจดีย์แม่ครัว หนึ่งเล่ม อันนี้ก็ขอบคุณอนุโมทนาเน่อ มีโยมสมพร โยมโสภิน โยมวิภดา กรวดแก้ว ใจสถานประบง หนึ่งเล่ม ป้อคำแสน มูลอ้าย โยมไพบูลย์ มูลอ้าย หนองครอบ หนึ่งเล่ม อันนี้ต่อจากตี้แล้วเน่อ บัดนี้ก็มีเจ้ามูลราชศรัทธาตี้ได้ร่วมเป๋นเจ้าภาพ ต๋อนนี้ก็ 60 กว่าเล่มเน่อ ใก้จะไปเรื่อยๆ หมดแล้วก็หมดเลย อนุโมทนาขอบคุณตวย แล้วก็มีข่าวฝากประชาสัมพันธ์มาเน่อ วันพูกนี้ วันเสาร์ตี้ 18 มีนาคม ก็เจิญญาติโยมสาธุชนตี้ฮู้จักมักคุ้นกับแม่โยมแม่สุข อินตะปวง โยมแม่ของต้านพระครูปลัดสุภชัย ภัทเทกเมธีเนาะ ตั้งศพบำเพ็ญกุศลตี้บ้านดอยซิวห้วยทราย ใก้ๆ กับอันนี้ปะ บ้านดอยซิว ก็เจิญญาติโยมไปฮ่วมส่งสก๋าน แม่จุก อินตะปวง ตุ๊ลุงก็จะได้ไปร่วมอยู่ เปิ้นนิมนต์ ใผจะไปฮ่วมกิ๋นฮ่วมตาน บางครั้งก็ โอ้ ได้ยินตุ๊ลุงประกาศ ตุ๊ลุงมานี่พอดี ใค่ไปฮับ ไปฮ่วมตานก็ใส่ซองไปหื้อเรียบร้อย ไปปะกั๋น วันพูกนะ บ่ใจ้วันนี้ วันพูก ความจริงแล้ววันพูกนี้มีก๋ำหนดก๋านตี้จะเดินตางไปปู๊น วัดอะหยังก็ วัดสถาน อำเภอเจียงของ จังหวัดเจียงฮายปู๊น เปิ้นนิมนต์งานพระราชทานเพลิงศพ หลวงป้อต้านพระครูภัทรวรคุณ รองเจ้าคณะอำเภอเจียงของ แต่ติดงานตางเพ ก็เลยโทรไปยกเลิกเปิ้น ทีแรกจะออกเดินตางเจ๊านี้ ไปนอนปู๊นเหียคืน วันพูกมะแลงปิ๊ก แต่ว่ามีศาสนกิจก็เลยยกเลิกตางปู๊น มันไก๋ตวย แล้วก็วัดศรีดอนชัย ตำบลจังกาญ ก็จะมีงานทำบุญปอยหลวง ทำบุญศาลาสุเมธวัฒนานุสรณ์ ก็นี่ก็เจิญไปฮ่วมกั๋นเน่อ หลายตี้หลายตาง เดี๋ยวตุ๊ลุงจะค่อยๆ ทยอยประชาสัมพันธ์หื้อ ก็ขออนุญาตไปตั๊กตายปี้น้องตางหน้าจอก่อนเนาะ เดี๋ยวค่อยไปตางบ้านเน่อ วันนี้ฮู้สึกว่าจะมีหลวงหลาย แต่ว่ามันได้อยู่ หน้าจอมีใครเข้ามาบ้างเอ่ย เจริญปอนโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนปี้หนานอินโสม เตปิน ไหว้สาบารมีธรรมด้วยครับ สาธุ เจริญปอน เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบสาธุเจ้า เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เดี๋ยววันพูกปะกั๋น ถ้าบ่ตันเจ๊าก็จะไปบ่ายแล้วปี้หนาน บอกหื้อครูบาต่อตวย กราบถวายความเคารพหลวงป้อต้านพระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว เจริญปอนโยมแม่นวลสิริ หินเขียว เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอนเน่อ อ้อ วันนี้ต้าน สจ. ตื่นเจ๊าเฮ้ย เจริญพร น้องอ้อม ตื่นเจ๊ามาฟังธรรม สาธุ เจริญปอนเน่อ เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้า ไหว้สาครับ หลวงป้อต้านพระครู สาธุ อนุโมทนาเน่อ กับโยมป้อเลี้ยงตวย เจริญปอนโยมแม่วิไล นวลศรี เจริญปอนโยมเพชร เจริญปอนโยมแม่ปราณี พยัคฆไคหพล น้องแต้น กราบสาธุ ต้านพระครูเจ้า สาธุ เจริญปอนโยมแม่เน่อ เจริญปอนโยมลักษณะ เกตดี สาธุเจ้า เจริญปอนคุณโยมจันทร์สาย แปงหลวง เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้า สาธุ วันนี้เจ้าสัวงัวลายมาฟังธรรม ป้อเลี้ยงงัวลาย เจริญปอนโยมแม่ปั๋น มีงาน ปี้หนานอินโสมบอกว่าม่วน เนี่ย ม่วนแต่ว่าบ่มีคอมเมนต์ ม่วน เนี่ย ขอบคุณเน่อ เจริญปอนคุณโยมสมทรง สิทธิตา สาธุ ไหว้สาเจ้า เจริญปอน ฟังอยู่นะเจ้า เจริญปอนโยมแม่ดาหวัน คำวัง สาธุเจ้า เจริญปอน โยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนทุกท่านเน่อ นี่เป๋นจากตางเฟซบุ๊กไลฟ์ ก็เดี๋ยวจะไปตางบ้านตางจองละเนาะ เอาละ เหลือเวลาแถมหน้อย อ่ะ ไปตางบ้านต่อเลย ใผจะอู้ จะเอ่ย จะจ๋า จะร่วมโมทนาเป๋นเจ้าภาพอันใด ไม้ก๊ำกาหยังกา ปู๋จากั๋นเตสน์กั๋นธรรมกา ฮอมทรายกา เอ้า เข้ามาได้ 081 783 6540 เสียงจากทางบ้าน ใผฟังอยู่ เอ้า เจริญปอนเข้ามาเน่อ เหลือเวลาแถม 5 นาทีสุดท้าย ตุ๊ลุงหื้อโทรหน้าจอก็โทรหน้าจอเน่อ หลังไมค์แล้วก็บ่ต้องโทรละ จะไปออกตางนอก เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าทั่วทั่วเลยเน่อ วันนี้เด่นน้อยนักศีลนักบุญ โอ้ เปิ้นนั่นบ่ครูว่าเลยเน่อ ตั๋วเฮาบ่ดูตั๋วเฮา เออ คนอื่นมาดูอะ มาดูดวงเฮาอะ นั่นน่ะ น่ะ อันน่ะ อันน่ะ โอ้ ดูตั๋วเฮานี่กะเนาะ ดีบ่ดีอยู่ตี้ตั๋วเฮา ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น สาธุ อยู่ตี้เฮานั่นน่ะ สาธุ ตรงกับต้านว่าเน่อ ไหว้สาครับ สาธุ อนุโมทนา สุขภาพเปิ้นเน่อ สาธุครับ เจ้า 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 ครูเน่อ ไหว้สาครับ สาธุ เจริญปอนป้อเลี้ยงเน่อ ครับผม ขอบคุณโยมป้อเลี้ยง ได้คือกำลังใจ๋ตลอด ขออนุโมทนาบุญตวยเน่อ อ้าว สายต่อไป ใครจะอู้ตวย สายตี้สอง สายแรกป้อเลี้ยง ป้อเลี้ยงเปิ้นจะโทรหื้อกำลังใจ๋ตึงวัน ถ้าจัดรายก๋านนี่ไม่พลาด ตางหน้าจอเฟซบุ๊กเปิ้นก็คอมเมนต์ ตางวิทยุเปิ้นก็อู้ นอกนั้นดักปิ้ง ใครจะอู้แหม มีไหม สายตี้สอง 0817836540 ดักปิ้ง สายตี้สอง ตี้สาม ตี้สี่ วันนี้ถ้าบ่เถิง 10 สาย จะจัดตางวิทยุแหม อาทิตย์นี้ อาทิตย์หน้าหยุด แล้วก็จะไปตางหน้าจอเฟซบุ๊กไลฟ์อย่างเดียว ถ้าบ่เถิง 10 สายนะ แหม 5 นาทีนี่ แหมเก้าสาย พอจะเถิงก่อ ถ้าใครใค่ฟังโทรมา ถ้าบ่ใค่ฟังก็แสดงว่า เออ เปิ้นก่ายตุ๊ลุงละ ก็จะเตสน์แหมอาทิตย์นี้ อาทิตย์หน้าจะตัดละ จะยกเลิกเวลาจากสถานี บ่จัดละ จะไปจัดเฉพาะเฟซบุ๊ก ถ้าโทรไปจ้างก็บ่ต้องโทร เจริญปอน สายตี้สอง โทรจ้างอยู่เจ้า เออ โทรจ้างก็หัดโทรพ่องกะ เจ้า ไหว้สาเจ้าต้าน ใผเนี่ย ยายเพลินเจ้า เออ นั่นกะหัดโทรพ่องเน่อ ป้อเลี้ยงเปิ้นยังโทร เจ้า ป้อเลี้ยงเปิ้นตึงโทรตวย ตึงคอมเมนต์ตวย ฮอมสตางค์ตวย นี่ก็จะโทรหาบ่ได้บ่โทร จ่มไปพ่องเจ้านี่ ถ้าบ่เถิง 10 สายตัดเลย ดี ไปจัดเฉพาะเฟซ ป้อเลี้ยงก็ไป ผู้ใดแม่เลี้ยงไปฟังปุ้นละ บ่ห่วงละ อันนี้จะโทรไปบ่อยเจ้า เออ ถ้าบ่โทรก็บ่ต้องฟังเน่อ เจ้า เออ สาธุ อ้าว วันนี้จ่มพ่อง อ้าว สายต่อไป เออ สายตี้สาม พอถ้าบ่เถิง 10 ตัดแน่ เจริญปอน โอ้ บ้านเปิ้นมันจุ่มมันเย็น มันเห็นกิ๋นไก่ละ เออ นั่นน่ะ โอ้ ใครๆ บ่ตกเจ้า นี่โจ๊ก ตกตะคืนละ หลับม่วน โอ้ เจ้า อ้าว สาธุ เดี๋ยวจะเช็คพอก่อน ถ้าบ่เถิง 10 สายจะตัด อ้าว เจริญปอน สายตี้สี่ โอ้ย ไหว้สาเจ้า ฟังอยู่ ตึงฟังตึงดู เออ ฟังแล้วก็หัดโทรไปพ่องเน่อ เจ้า ถ้ามีเวลาโทรก็บ่ต้องฟังเน่อ ดูม่วนดีเจ้า ใผเนี่ย แม่หยัง แม่สมทรง สิทธิตา เออ สมทรง สิทธิตา นี่จะจดพอ เพราะไม่เถิง 10 สายก่อ ถ้าบ่เถิงนี่จะตัดแล้วนะ เออ อ้าว สาธุ เจริญปอน อ้าว สายตี้ห้า ไหว้สาเจ้า ตุ๊ลุงจะไปน้อยใจ๋ เออ น้อยกะ มีกะ มันก็มีกะ ฟังแล้วบ่โทรอะ โทรหื้อเปิ้นก๋ำลังใจ๋กะ เออ บ่ต้องอู้อะ ฟังบ่ได้ เออ เออ บ่เจื้อ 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 ใผก่อเนี่ย แม่หยังก่อ แม่บุญนะกะ เออ แม่บุญ นั่นแหละ บุญ เออ นั่นน่ะ มันโทรเจื้อจะบ่ลืมอะ เออ เออ ก็บ่โทรมันก็ลืมกะ อ้าว สาธุ สายต่อไปเน่อ เจ้า เออ อ้าว สายต่อไป สายตี้หก แหม 2 นาที เถิงก่อ หนึ่ง ป้อเลี้ยง สอง ยายเพลิน สาม แม่จันดี สี่ แม่สมทรง ห้า แม่บุญ อ้าว จดจื้อตวย อ้าว สายตี้หก ใครเอ่ย รายงานตั๋ว เจ้า ฟังอยู่เจ้า ฟังอยู่เจ้า อันนี้มันตึงฟังตลอดอยู่ละ จันทร์คำเนี่ย เจ้า อ้าว สายตี้เจ็ด มีไหม แหมสามสาย มีก่อ ถ้าบ่เถิงสาม บ่เถิง 10 นี่ตัดแน่ เจริญปอน เอา ว่ามาแหละ ใผ ถ้าจ๋าก็ตัดก่อน เสียเวลาเปิ้นวันนี้ กว่าจะฮับ ฮัลโหล ฮัลโหล ก็บ่ไหวสักอย่าง เอ้า แหมสามสาย เข้าใจ๋เน่อ ใค่ฟังก่อ ถ้าบ่ใค่ฟังก็แล้วไป ถ้าบ่ใค่ฟังก็จะไปจัดหน้าเฟซบุ๊กไลฟ์ ภาพก็หัน โตก็หัน เสียงก็หัน สถานีวิทยุมันจะเหงา เดี๋ยวหื้อคนอื่นมาจัดแตนตุ๊ลุง ตุ๊ลุงจัดมาได้หลายปี๋ละ ศรัทธาก่ายละ เดี๋ยวโทรศัพท์แต่ละวันยังบ่เถิง 10 สายฮะ มีไหมเอ่ย อ้าว สายตี้เจ็ด ใครเอ่ย รายงานตั๋วตวย สาธุ ฟังอยู่เจ้า เออ สาธุ อนุโมทนาเจริญปอนเน่อ เจ้า สาธุเจ้า สายตี้เจ็ด แม่ปราณี พระยาไคหาพล สายตี้แปด ใครเอ่ย ฮัลโหล ข้าเจ้าแต่งตั้งใจ๋ติ๊บเจ้า ฮะ ข้าเจ้าจะเอาไม้กำกับต้านน่ะ แม่แสงจันทร์ เจ้า ชัยทิพย์ เจ้า เอาหยังก่อ เอาไม้กำเจ้า ไม้กำ กี่เล่ม เล่มเจ้า หนึ่งเล่มเนาะ เจ้า เออ สาธุ เดี๋ยวจัดหื้อเน่อแม่เน่อ เต้าใด เต้าใดเจ้า ของแม่นี่เอาเล่ม 10,000 บ่ละ คนอื่นเปิ้นเอา 500 เจ้า เจ้า เออ ของคนอื่นเปิ้นขายห้าอัน เปิ้นปู๋จา 500 ของแม่นี่มันเมินโทรมาเอาหื้อ 10,000 บ่ละ เออ ถูก ถูกหวยแต่ว่าอย่างนั้นกะ ก็มันออกตี้ลุ่มตี้บนบ่ถูกอะ เจ้า เจ้า บ่ล่ำซื้อหวย เออ บ่ล่ำซื้อ มันบ่ถูกอยู่แล้ว เอา สาธุเน่อ เดี๋ยวเช็คก่อน ก่ำลังได้แปดสายอยู่ สาธุ อนุโมทนา สาธุเจ้า เอา แหมสองสาย สายตี้เก้า เถิงไหม เวลาก็หมดแล้ว ต่อเวลาหื้อหน่อย อ้อ มีไหมเอ่ย สายตี้เก้า เดี๋ยวเน่อ บ่เถิงสองสาย บ่เถิง 10 นะ สายตี้หนึ่ง ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายตี้สอง ยายเพลิน เพื่อนเกษตร สายตี้สาม แม่จันดี วิสุทธินันท์ สายตี้สี่ แม่สมทรง สิทธิตา สายตี้ห้า แม่บุญ สายตี้หก แม่หม่อน จันทร์คำ สายตี้เจ็ด แม่ปราณี พยาไคหพล สายตี้แปด แม่แสงจันทร์ ชัยทิพย์ 9 10 ยังบ่มาเตื้อ ต๋ามสัญญานะ มีไหม ใครฟังอยู่ อีกสองสาย ถ้าสองสายก็ต่อไป ถ้าบ่ครบ ระวังตึกอาทิตย์เนี่ย เดี๋ยวไปฮ้อยหาตุ๊ลุงเน่อ โทรแจ้งกั๋นหมดอะ อ้าว เจริญปอน สายตี้เก้า น้อยใจ๋อะ แม่ปาน สาธุ เจริญปอน เอาละ ตี้จริงตุ๊ลุงจะเช็คผ่อบ่ดายว่าใผโทร มีก่ะแม่น้อยใจ๋นี่มีพ่อง มันมีใผฟังก็ไปเตศน์หื้อใผฟังอะเนาะ สายสุดท้าย ทดเวลาบาดเจ็บ มีไหม สายตี้ 10 มีก่อ ถ้ามีจะต่ออายุราชการหื้อ ถ้ามีจบ มีเนาะ มีได้จบนะ ตางเฟซบุ๊กเปิ้นขึ้นมาโละโละโละหั้น โยมเนี่ย ปีจัญญา ฟองศักดิ์ ไม่มีแล้วเนาะ มีเก้าสาย เออ แสดงว่าบ่ใค่ฟังกั๋นละ ก่ายตุ๊ลุงไปก็ไปเต๊อะเนาะ อ้าว วันนี้เวลาหมด หมดเวลา 7 โมงป๋าย ล้ำเวลาเปิ้นมาละ ก็กั๋วตัดอะละก่อย อ่ะ สายสุดท้าย ฮัลโหลครับ โทรแตนแม่เลี้ยงเน่อ แม่เลี้ยงไปไหนก็บอก โอ้ย มาจ้วยกั๋นโอ้ย เออ ใช่ครับ ครับผม สาธุ ครบถ้วนต๋ามอยู่ ต่ออายุ เออ เสี้ยวนาทีเนาะ สาธุ อนุโมทนา ป้อเลี้ยงมาเติม มาเติมหมดละ แตนแม่เลี้ยง อีหลง 10 สาย ถ้าบ่เถิง 10 นี้ ป้อได้ จะได้อัน ไอ้เกษียณอายุราชการละ เฒ่านักแก่ละ แม่เจ้าจะได้ดูต่างไปกวาดขี้เหงื่อ อ้าว โอ้ กั๋นหัวใค่หัวกั๋นม่วน แต่พ่องเล่นพ่องเนาะ หยอกเย้าคนเฒ่าคนแก่ บ่ก้องเฮาจุหน้อยโทรเข้ามาโละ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 นะ 10 สายต๋ามสัญญา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ